ทำงานก่อนนะครับ ขอให้เพื่อนๆ นี่ก็คือคาบถ้ำลูกแก้วเลยอันนี้ มีความสุขนะครับ รวยๆ ครับ ผู้ข้ามาถ้ำลูกแก้วเนาะ บ้านม่วงคำ ตำบลตาดในหมู่นี้ ก็จะเข้าได้ นั่งออนั่งจ่าอยู่ในถ้ำบ่ได้ คุณมณี ช่วงหนึ่งมันอยู่ทางเทิงเด้ อยู่ในถ้ำนั่นแหละ อยู่ทางเทิงหว่างหนึ่งอัน บัดนี้ได้ลงมาเด้ มาในถ้ำลูกแก้วนี่ล่ะ เป็นหลุมนั่นแหละ หลุม ถ้ำลูกแก้ว ลูกแก้วมันอยู่หม่องนี้แล้ว ตามเบิ่งนี่ บางครั้งนะพระท่านก็จำอยู่นี่นะ อยู่ใน หม่องนี้ยามฝนสิมีน้ำได้แต่ถ้ำนี่ บางทีก็เห็นแสง มันสิหยาดหน้าผามาเข้าถ้ำนี่ได้ แก้ว นี่ ถ้ำลูกแก้ว เพราะว่าลูกแก้วคืออัน ท่านพูดให้ฟัง อาจารย์มาศเพิ่นเนาะ ครูบามาศเพิ่นเว้า ยามวันศีลใหญ่ 15 ค่ำแล้วสิมีลูกแก้วลอยออกจากหน้าผาอันใด เป็นแสงเฮืองหมดหน้าถ้ำอันนี้ ลอยไปแล้วก็ใกล้สิแจ้งตี 4 เพิ่นก็สิลอยเข้ามาคือเก่าเลย เข้ามาในหน้าผานี่ หน้าผานี่สูงประมาณ 8 เมตร 9 เมตรเลยหน้าผา บ่ได้ต่ำนะ ผาลานอยู่ 8 9 เมตรในความสูงของหน้าผานี่ ผายนคุยหูครับประมาณ มื้อนี้ข้าได้พามาเบิ่ง บ้านผมเองครับ ถ้ำลูกแก้วนี่ ตำบลนาตาล อำเภอเต่างอย นี่แหละถ้ำลูกแก้วแล้วนี่ นี่เป็นหลุมแล้ว มันเป็นหลุมเลย ขึ้นไป เป็นหลุมเพิ่น ถ่ายทอดสดอยู่ที่ฝายน้ำล้นครับ ตอนเย็นๆ เป็นหลุมลูกแก้วได้หม่องนี่ ชมเด็กๆ เล่นน้ำที่ฝายน้ำล้นกันเมื่อวานครับ อันถ้ำนกมาศว่าง่าย อันอาจารย์มาศเพิ่นละ แต่เพิ่นสิกแล้ว ลองเครื่อง มื้อนี้ก็เลยพามาเที่ยวมาชมถ้ำอันนี้ ถ้ำครูบามาศล่ะนี่ อีกเครื่องมัน บ้านม่วงคำ ตำบลนาตาล นี่ว่าผาเผิ่ง เครื่องใหม่มา เขตผาเผิ่งละหม่องนี่ ได้ครับ ได้ เครื่องนี้ได้ครับ ตอนบ่ายมื้อนี้ก็เลยพามาชม ตังค์ยังไม่มี ถ้ำหน้าผา หรือว่าลงทุนอีกแล้ว บ้านม่วงคำ ตำบลนาตาลได้นี่ ถ้ำลูกแก้ว ที่สุดครับ ที่อันครูบามาศเพิ่นเล่าให้ฟังว่า ลูกแก้วลอยออกจากหน้าถ้ำอันนี้ ยามวันศีลใหญ่ เพราะเพิ่นอยู่ใต้ได้ นอนอยู่นี่ได้ อันอาจารย์มาศเพิ่นสิกแล้วเนาะ อาจารย์ยาคูก็เป็นอาจารย์ของเพิ่นสิกแล้ว แต่เพิ่นเล่าให้ฟังตอนเพิ่นยังเป็นยาคูยาซ่า ผู้ข้ามาเล่นนำเพิ่นได้ตอนเพิ่นเป็นยาคู ตอนผู้ข้ายังบ่ได้ถ่ายทำแบบนี้ดอก เป็นคนธรรมดาสมัยนั้นเนาะ ยังจะไปอีกถ้ำนะครับ แต่ว่าถ้ำนี่ก็เวิ้งว้างอยู่เด้ มีพระมาใหม่ เวิ้งว้างกระเติบอยู่เด้ ก็เลยจะไป ถ้ำหน้าผานี่กว้างกระเติบอยู่เด้ กราบไหว้ท่านนะครับ วันนั้นก็อ่างนะ วันนี้ก็อ่างนี่ กิโลกว่าๆ ครับ แล้วก็ อ่าง แต่ว่าลูกแก้วลอยจากนี่เลย ประมาณสัก ลูกแก้วลอยจากนี่ ลูกแก้ว อันนี้ก็เป็นหางต่อแล้ว ได้ชม หางต่อ อันต่อต้างเขาว่านี่ก็แม่นหางต่อต้าง มันฮ้างแล้ว ว่าง่าย มันฮ้างแล้ว มันฮ้าง เป็นฮ้างแล้ว หางต่อต้างอันนี้ อันนี้สิเป็นถ้ำ แต่มันปิดเด้ เพิ่นเอาดินปิดไว้เท่านี้ เพื่อที่เอาดินปิดไว้ได้ นี่ ทางเข้าถ้ำเพิ่นนี่ ที่จริงมันเป็นถ้ำเข้าไปอยู่ได้ ทางใน แต่ว่ามันดินมันปิดไว้นี่ เจ้าที่เพิ่นเอาปิดไว้ในดินนะนี่ ถ้าถ้ำสิลึกกว่านี้ นี่ล่ะ บริเวณถ้ำลูกแก้ว บ้านม่วงคำ ตำบลนาตาลนะ ถือว่าถ้ำอาจารย์มาศด้วยนะ ถ้ำอาจารย์มาศแล้วนี่ ถ้ำอาจารย์มาศแล้วนี่ ข้าเว้าอยู่ในถ้ำเลย เว้าอยู่ในถ้ำเลยล่ะนี่ สักหน่อยนี่ผู้ข้าก็สิขึ้นเนาะ มาถ่ายทำแล้วจะขึ้นได้ ขึ้นก็ ผู้แล้วขึ้นนะคืออันนั้นเนี่ยผู้ ขึ้นนะคือลงนะคืออันนั้นแหละ ตอนบ่ายมื้อนี้ก็เลยมาเว้าประจาเรื่องถ้ำครูบามาศ บริเวณถ้ำผาเผิ่ง บ้านม่วงคำ ตำบลนาตาล